맥질의 숨결. 김선자. 눈꽃을 머리에 인 매화가 달빛 묻은 향기를 풍길 때쯤이면 백살을 넘긴 학고제 오두막은 복숭아빛 무명치마 저고리로 갈아입었다. 뜨락가 부뚜막, 굴뚝도 연노랑 참이사 두루마기 한 벌씩을 더해 입었다. 군데군데 기운 자국에도 주인네 수고에 보답이라도 하려는가. 뽀얀 밥가분 향내를 풍기며 우아한 자태를 뽐냈다. 그 속에 해뜨기 까르르 웃음소리가 들려온다. 어머니는 부뚜막 이맛돌을 뽀얗게 분칠해 주는 걸로 설거지를 마무리하셨다. 끼니 때마다 빈 아궁이 속에 감춰두었던 입 빠진 옹자배기의 진흙물로 그리 치장하셨다. 막내 고모가 시집갈 때도 사람 집에는 뒷간이 깨끗해야 한다며 정랑 흙벽에 고운 흙물을 입히며 선량한 웃음을 복사꽃처럼 날리시던 어머니였다. 3살배기 아이가 되어버린 중저 할아버지는 온통 변으로 벽화를 그리고 풍경화도 그리셨다. 그림 속 물컹한 온초적 향기가 온 방안을 적셨다. 할머니는 중조 할아버지 명주고름 같은 남자를 이리저리 돌리며 씻기고 자리도 걷어냈다. 방바닥을 호미로 파내 그 위에 진흙을 덧바르고 흙질까지 하시던 할머니. 끝내 그 시아버지를 부여잡고 울음을 터뜨리기도 했다. 내가 10대 후반 가을철 알곡을 털 때면 집집이 마당에 흙질을 했다. 결 고운 진흙으로 분단장된 마당은 20살 세세시 얼굴을 닮았다. 반지르르한 마당은 알곡에 모래 알갱이가 들어가지 않기 때문이다. 내가 밖에서 놀 수 있는 핑곗거리 중 하나는 그런 매흙을 파오는 일이었다. 동네 언니들과 개골창 절벽이 매흙 구덩이를 찾아 대추알이나 밤싸라기를 입속에 넣고 오도독거리며 누구누구는 연애를 하네, 짝사랑을 하네, 한나절 수다를 떨다 흙 대야를 이고 집에 들어서면 늦게 왔다고 혼나 팔짝팔짝 뛰어 달아나기도 했다. 60년대 초까지 우리 집엔 고콜이 있었다. 고콜과 관솔이 사랑을 꽃피우던 시절 1년에 2번 연중 행사로 진흙물 꽃단장이 이루어졌다. 간설불에서 나오는 그 흐름 때문이었다. 섣달 금문께쯤 우리 집 여인네들은 설맞이로 온 집안의 자리를 모두 걷어내 빨랫줄에 걸어놓고 콧바람을 쏘였다. 식구들이 엉덩이를 받들어 주었다는 고마움의 표시로 살랑대는 해초리 입맞춤이었던가. 자리들이 햇볕을 받으며 오수를 즐기는 동안 벽과 방바닥은 노릇한 능수합빛 진흙물로 뒤덮였다. 잠에서 깬 자리들이 살포시 내려와 제자리로 돌아오면 상큼한 웃음을 식구들에게 선사해 주곤 했다. 1970년 열매달. 나의 첫 부임지는 탄강촌이었다. 순백의 올망졸망한 눈망울 앞에 섰다. 여름 장맛비가 흘러내린 교실벽은 온통 까치버섯 밭이었다. 마음까지 우중충했다. 순간 어머니가 하시던 매흙질 모습이 번개불처럼 내리를 스쳤다. 학교 창고에서 햇가루 포대를 찾았을 때는 가슴 가득 푸른 물결이 넘실거렸다. 어느 일요일 책상을 2~3층씩 올리며 사면벽을 칠했다. 마른 뒤에 보니 걸레가 쓸고 간 자리들이 팔매선을 그리며 너울너울 파도를 타고 있었다. 그래도 까치버섯 밭보다야
마음까지 날아갈 듯 맑아오는 시골 고란이었다. 얼마 뒤 흙질도 기알로 할 수 있다는 것을 알게 되었다. 마룻바닥도 아이들과 함께 집수세미로 때를 벗겨내고 치잣물을 먹여주니 수소나 꽃밭이 되고 그 위에 양초질 덧옷을 입히니 어느새 미끄럼틀이 되었다. 동화나라 놀이터인 듯 아이들의 제잘거림이 교실에 넘쳐났다. 2000년 명예퇴임 후 평소 전원 생활을 그리던 남편을 따라 시골 생활을 시작했다. 먼저 명예퇴임한 그가 수없이 발품을 팔다가 지은 지 100여 년이 넘었고 오랫동안 빈집으로 있던 외딴 굴빛집 목조 농막을 구입했다. 물도 담도 없고 산천과 마당의 경계도 없었다. 처음에 쌀이골 산방이라 명명했다. 그이는 자연인이 되고 싶다고 퇴임과 동시 통장도 전화기도 없이 살았다. 안채 구두를 뜯고 다시 놓았다. 방꼬리를 다섯으로 잡아 고를 세우고 구들장을 덮어 그 사이사이에 진흙을 초벽하듯 쳐서 구멍을 메웠다. 그 진흙이 구들장과 한 몸의 옹기처럼 돌이 되도록 일주일 동안 한 트럭분의 장짝이 제 몸을 태워 방 안을 달구었다. 다 마른 애벌 구들 바닥 위에 자갈돌을 두툼히 깔고 그 위에 마른 흙을 두껍게 덮었다. 흙은 뜨거운 불기운에도 자리가 눕거나 타지 않는다. 그 위에 짚을 넣고 이겨놓은 진흙을 흙손으로 고르게 펴 발랐다. 그리고는 다 마를 때까지 2차로 옹기가마 불 지피듯 불을 뗐다. 방바닥 진흙은 마르면서 굴피나무 껍질처럼 된다. 갈라진 바닥 사이에 국숫발 모양의 흙반죽을 밀어넣고 애벌 흙질을 했다. 마지막 강목천을 깔고 그 위에 진한 흙물과 엷은 흙물을 번갈아가며 꼼꼼히 몇 번이고 덧입혀 갈라진 틈을 메웠다. 틈이 생기면 연기가 올라오기 때문이다. 구부정해진 내 허리뼈가 반듯해지고 마음의 상처들도 거치고 메워지는 느낌이었다. 굴뚝적인 불기운을 빨아들이고 연기를 머무르게 하는 개자리도 깊게 파서 바람막이 턱도 알맞게 만들었다. 그렇게 완성된 구들은 한겨울 설한풍에도 한 번 데우면 4, 5일은 지속되었다. 요즘 보기 드문 명품 구들이었다. 뜨락과 굴뚝이며 진흙덩이와 산돌을 적당히 배열하고 그 틈 사이를 다듬어 흙물로 바르고 손가락으로 보기 좋게 무늬를 그리고 골을 지어 모양을 내었다. 처마의 석가래 사이사이에도 백토 청매화물을 들이면 나비들이 나풀나풀 춤을 추는 듯 했다. 닭종이로 바른 사랑채 천장을 뜯자 두어 삼택의 짓돈이 쏟아져 내렸다. 밤마다 쥐들이 달리기 경쟁을 하며 보금자리를 틀어놓나 보다. 고미 천장 사이사이로 이번엔 항토 진흙을 올려 붙이고 흙질을 했다. 팔을 타고 흘러내린 항토물에 속내까지 벌겋게 물들었다. 벽 구석에는 그 옛날의 고콜도 만들어 홍매화물로 덮으니 할머니의 붉은 웃음소리가 온 방안을 뒤덮는 듯했다. 옛집의 벽이라야 그저 형식적이어서 무척이나 얇았다. 추위에 견디기 위해 내벽에 기둥을 덧대 외를 덧붙여 얽어매고 진흙을 쳐붙였다. 그 사이에 군데군데 계목을 끼워넣어 분위기를 냈다. 벽면도 바늘 구멍만 한 틈조차 허용하지 않을 정도로 흙질을 하고 마지막으로 밀가루 풀을 섞어 덧발라서 마무리했다. 비로소 흙가루가 떨어지지 않고 벽면이 반들거렸다. 우리는 10년 넘게 정성을 쏟아 다듬고 손질하며 다시 쌀이골 학고제란 명명으로 바꾸었다.
이제 어머니의 뜰을 거닐어 보련다. 두어에 한 번씩 방바닥에 흙질을 한다. 흙먼지가 올라올까 연습한 서의 한지를 바르고 그 위에 대자리를 깔았다. 군불 때는 헛부엌도 어머니처럼 부지런히 매만지며 돌아본다. 은근하면서도 뽀얀 부뚜막이 미소를 머금고 내게로 다가온다. 먹물과 들기름을 먹여 햇볕에 절인 반들반들한 가마솥과 쌍무새솥도 말이다. 달콤한 메주콩도 구수한 시래기도 가마솥에 보글보글 삶아보지만 어머니의 손맛을 흉내내기는 좀처럼 쉽지 않다. 요즘 시내는 지저분한 조립식 건물 예벽을 하얀 골판지 같은 사이딩으로 붙이는 작업이 한창이다. 한 줄씩 위로 이어 붙이는 모습에서 맥지를 연상케 한다. 눈꽃같이 새하얀 벽으로 변해가는 모습은 얼핏 보는 이의 마음을 푸르게 한다. 그러나 그건 겉으로만 보이는 모습일 뿐 깊고 은은한 맛이 없다. 겉멋이고 대바라진 색이며 이방인의 색이다. 흙은 더럽혀도 화내지 않고 포용력이 있으며 자정의 힘이 있다. 맥질은 너저분한 흠을 덮어주고 깨끗하고 아름답게 한다. 현대인들도 피폐되고 상처난 아픔들을 마음의 맥질로 정화해보면 어떨까? 고려 청자와 조선 백자는 흙으로 빚은 신비 작품이다. 맥질 또한 흙으로 하는 작업이다. 살아 숨쉬는 자연이며 그 자체의 항토색이다. 청자 백자색이 그렇듯이 항토색도 우리 결의 전통이며 맥을 잇는 색이다. 영원한 어머니의 색이다. 어머니 냄새가 풍기듯 정겹다. 깊고 은은한 흙냄새, 순박함과 질박함이 그 멋이고 맛이다. 맥질은 어머니의 얼굴 같은 애잔함과 구수함이 서려있다. 할머니의 숨결이 흐르고 애틋한 그리움이다. 맥질한 항토벽에는 추억의 오솔길이 어렴풋하고 흙함지를 이고 가는 한 소녀가 있다.